바닷가 방파제에서 한 번쯤 봤을 이 구조물, 불가사리처럼 생겼지만 이름은 테트라포드입니다. 그런데 이 거대한 구조물은 어떻게 만들어질까요? 먼저 거푸집에 콘크리트를 가득 부어줍니다. 충분히 굳으면 거푸집을 해체하고 크레인으로 옮겨 방파제에 배치합니다. 그런데 왜 굳이 이런 모양으로 만드는 걸까요? 파도가 부딪히면 구조물 사이로 물이 흐르면서 파도의 에너지를 줄여주기 때문입니다. 실제로 연구진들은 수조에서 파도를 만들어 테트라포드의 모양과 배치에 따라 파도가 어떻게 달라지는지도 연구합니다. 그냥 콘크리트 덩어리처럼 보이지만 사실은 파도를 막기 위해 과학적으로 설계된 기준입니다. Constructing 250-meter-long offshore reefs in 7-meter-deep unpredictable seas without accurate positioning was a challenge to the contractor. TMC is supplied as a complete system, including software for accurate machine